做伙讀聖經，今仔日7月初8，咱做伙來讀詩篇第26篇到第34篇。咱用的版本是現代台語譯本。第26篇，上主啊，求你判我無罪，因為我有照正直咧行，我倚靠上主無動搖。上主啊，求你監察我，考驗我，求你查驗我的心思意念，因為你的慈愛佇我的目睭前，我有照你的真理咧行。我毋捌佮虛假的人做伙坐，嘛毋捌佮假好的人鬥陣。我厭惡佮歹人結黨，無愛佮惡毒的人做伙坐。上主啊，我洗手表示無罪，踅你的祭壇參加禮拜。我用感謝的詩歌頌讚，講起你一切奇妙的作為。上主啊，我意愛你住的厝，意愛你的榮光臨在的所在。毋通將我的性命佮罪人做伙消滅，毋通將我的活命佮刣人的做一个消滅。𪜶的手不時做歹，𪜶的正手逐所在收賄賂。若是我，我欲照正直來行，求你救贖我，憐憫我。我的跤徛佇平坦的所在，我欲佇大會中稱讚上主。第27篇，上主是我的光，我的拯救，我猶著驚啥人？上主是我的性命的保障，我猶著驚啥人？雖然歹人攻擊我，對敵吞食我，𪜶攏會跋倒失敗。雖然大軍紮營包圍，我的心也袂驚嚇。雖然對敵發動戰爭，我猶原安穩自在。我對上主求一項代誌，只有對伊求這項，予我一世人踮佇上主的厝，佇聖殿仰望伊的榮光，揣求伊的指示。我拄著患難的時，伊會共我藏佇布棚內，伊會保護我，予我覕佇伊厝內，伊會共我囥佇石盤頂，予我的頭舉懸，超過包圍我的對敵。我欲佇伊的布棚歡呼獻祭，我欲唱歌呵咾上主。上主啊，我求告的聲求你聽，求你憐憫我，應答我。我的心對我講，著來朝見伊。上主啊，我來朝見你，求你毋通面越走毋插我，毋通生氣趕你的僕人。你一直是我的幫贊，拯救我的上帝啊！求你毋通拒絕我，放殺我。即使我的爸母棄殺我，上主嘛一定會收留我。上主啊，求你指示我應該行的路，因為對敵佇當等，求你帶我行平坦的路，毋通照對敵的心願，共我交予𪜶，因為𪜶用偽證恐嚇我。我深信一項事，我猶活著的日，會享受上主的恩惠，著信靠上主，著勇敢壯膽，著信靠上主。第28篇，上主啊，我求叫你，我的石盤啊，毋通毋插我。你若對我靜靜，我就親像入墓空空的人。我求叫你，向你的至聖所舉手祈禱的時，求你聽我懇求的聲，毋通將我佮歹人以及作惡的人做一个消滅。𪜶佮厝邊講和平的話，毋過心陰險。願你照𪜶的所做，照𪜶所行的歹代報應𪜶。願你照𪜶的手的所做報應𪜶，照𪜶應該受的，共𪜶處罰。因為𪜶藐視上主的作為，佮伊的手所做的，伊會毀壞𪜶，袂共𪜶重建。上主應該受稱讚，因為伊有聽我懇求的聲。上主是我的氣力，我的盾牌，我倚靠伊。上主幫贊我，我的心大歡喜。我欲用詩歌稱讚伊。上主是伊子民的氣力，是伊選立的王，得救的避難所。求你解救你的子民，賜福予做你產業的子民。求你做𪜶的牧者，永遠扶持𪜶。第29篇，天界大能者的眾囝兒啊，著將上主應有的榮光權能歸予伊，著歸予伊；著將上主的名應有的榮光歸予伊，存聖潔的心敬拜上主。上主的聲佇水面佇響，榮光的上帝起雷大彈。上主臨在佇海洋頂面，上主的聲有大氣力，上主的聲威嚴滿滿，上主的聲拍枝白香樹，上主拍碎黎巴嫩的白香樹，伊予黎巴嫩著跳親像牛仔囝，予黑門山著跳親像野牛仔囝。上主的聲予示拿閃耀，上主的聲予曠野搖動，上主予加低斯的曠野大震動，上主的聲予駱母著驚生產，予樹林的樹葉落甲光光光。所有佇伊殿內的人，攏喊講：榮光歸上主！上主設寶座佇大水頂面，上主做王到永遠。上主賜氣力予伊的子民，上主賜平安予伊的子民。第30篇，上主啊，我欲尊你做至懸，因為你有提拔我，無予我的對敵對我誇口。上主，我的上帝啊，我求叫你，你有醫好我。上主啊，你對陰府共我救出來，你予我活著，免入墓空空。上主聖的子民啊，恁著唱歌學樂伊，稱讚伊的聖名。伊的受氣只有一時仔久，伊的恩典到一世人。雖然規暝有啼哭，天一个光就有歡喜。佇我順利的時，我捌講，我永遠袂動搖。上主啊，你施恩，予我親像山徛在在。你面越走毋看我，我就驚嚇。上主啊，我求叫你，我對上主求憐憫，講我死入墓有啥利益？塗粉敢會稱讚你，敢會報揚你的信實？上主啊，求你聽我，憐憫我。上主啊，求你幫贊我。你有將我的體扣變做跳舞，將我的麻衫褪起來，用歡喜做帶共我縖。按呢，我的心神就袂恬恬，會唱歌稱讚你。上主，我的上帝啊，我欲永遠感謝你。第31篇，上主啊，我靠你做我的保護，求你予我永遠袂失敗見笑。你是公義的上帝，求你解救我，求你掩耳孔聽我，趕緊來救我，做我堅固的石盤，做堡壘拯救我。你是我的山岩，我的堡壘，求你照你的名領導我，引帶我。人暗中設羅網欲網我，求你救我脫離，因為你是我的堡壘。我將我的靈魂交代你，上主，信實的上帝啊，你會救贖我。我厭惡輕佻無路用的偶像的人，我只有信靠上主。我欲因為你的慈愛歡喜快樂，因為你有看見我的艱苦，知我內心的苦痛。你無共我交佇對敵的手，你予我的跤徛佇開闊安穩的所在。上主啊，我佇患難中，求你憐憫我。我的目睭因為憂傷花去，我的心神、我的身軀衰弱，我的性命因為憂苦消盡，我的年歲因為哀傷減少，我的氣力因為我的罪過衰懶，我的骨頭孤焦。我所有的對敵攏凌辱我，我的厝邊共我侮辱，連捌我的人嘛攏驚我，連路呢看著我的人攏閃開。我親像死人，予人袂記得，無人數念。我親像破去的器具，予人戲殺。我聽見真濟人四界佇造謠，周圍充滿恐怖，𪜶參詳欲攻擊我，計謀欲害我的性命。上主啊，我猶舊欲倚靠你。我講，你是我的上帝，我的一生佇你的手中。求你救我脫離對敵的手，佮困迫我的人。求你用你的面的光照你的僕人，照你的慈愛拯救我。上主啊，求你予我無至到見笑，因為我求叫你。求你予歹人失敗見笑，予𪜶佇陰府恬恬無話通講。願你予白賊的喙變啞狗，袂閣驕傲，共人看輕，濫散侮辱義人。佇世間人面前，你為著敬畏你的人積聚的恩惠，偌爾仔大。你為著揣你做避難所的人所賜的恩惠，偌爾仔好。你共𪜶藏佇你的面前隱密的所在，𪜶才免陷落人的陰謀。你暗中保守𪜶佇帳幕內，𪜶才免受喙舌的中傷。上主應該受稱讚，因為城受圍困的時，伊有對我顯出奇妙的疼。我捌著急講，你共我趕走，毋插我。毋過我求救的時，你有聽我懇求的聲。上主聖的子民啊，恁攏著疼伊。上主保守忠信的人，嚴嚴報應驕傲的人。所有仰望上主的人啊，恁著壯膽，心堅固。第32篇，過失得著赦免，罪過得著擦消。這款人真有福氣，心無奸詐，上主無算伊有罪。這款人真有福氣。我若恬恬毋認罪，就規日害害慘，連骨頭攏焦去。你的手暝日重重刑罰我，我的精力親像予熱天的日頭曬甲焦焦去。我有對你白列我的罪，無隱瞞我的罪惡。我捌對上主承認我的過失，你就赦免我所犯的罪。按呢，虔誠的人攏著佇通揣著你的時，對你祈禱。大水泛濫嘛，一定袂淹著伊。你是我閃避的所在，會庇佑我脫離艱苦。你會用得救的歌四面圍我。上主講：我欲教示你，指示你應該行的路。我欲注目看你，眷顧你，毋通親像馬、驢無知識，𪜶著用馬鉸鉤、馬勒索約束才會順服。歹人會受真濟痛苦，毋過倚靠上主的人有慈愛，性命歸伊。義人啊，著因為上主來歡喜快樂；心正直的人啊，著大聲歡呼。第33篇，義人啊，著因為上主來歡喜；正直的人應該著稱讚伊。恁著彈琴感謝上主，用十條弦的徛琴稱讚伊，彈予真媠，著對伊唱新的歌，大聲歡呼。因為上主的話正確，伊的作為攏可靠。上主喜愛公平正直，伊的慈愛普及全地。強槍對上主的話創造，日月星辰對伊的喙噴的氣造成。伊共海水集做堆，共深淵收佇倉庫。全地著敬畏上主，世間人攏著敬畏伊。伊一个講，宇宙就出現；伊一个命令，萬有就形成。上主予列邦的計謀落空，予萬民的計謀失效。上主的計劃永遠袂變，伊的心意紲到萬世代。認上主做上帝，彼个國真有福氣；受揀選做伊產業，彼个子民真有福氣。上主對天頂佇看，看見攏總的世間人，伊對伊的寶座看落去，看地上所有的子民，伊造眾人的心，了解𪜶一切的作為。君王袂因為兵濟就勝利，勇士袂因為氣力大就會贏。靠戰馬無一定會刣贏，靠馬的威力無一定會救人。上主的目睭看顧敬畏伊的人，眷顧仰望伊慈愛的人，伊會救𪜶的性命脫離死亡，保存𪜶渡過饑荒。阮的心神聽候上主，伊是阮的幫贊，阮的盾牌。阮的心欲因為伊來歡喜，因為阮倚靠伊的聖名。上主啊，願你的慈愛施落予阮，因為阮仰望你。第34篇，我欲不時稱讚上主。我的喙欲常常呵咾伊，我的心神欲誇口上主。困苦的人聽見嘛會歡喜，著佮我稱讚上主最大，做伙尊崇伊的名。我求叫上主，伊有應我，救我脫離一切的驚嚇。仰望伊的人面有光彩，心快樂，𪜶永遠袂致到見笑失望。善食人求叫，上主有聽見，救伊脫離一切的艱難。上主的使者佇敬畏伊的人的四圍紮營，救𪜶脫出困境。親身體驗就知上主真好，揣伊做避難所的人真有福氣。上主聖的子民啊，著敬畏伊，因為敬畏伊的人攏無欠缺。少壯的獅嘛會欠缺會枵，毋過揣求上主的人，啥物好物攏無欠。細囝，著來聽，我欲教示恁敬畏上主。恁中間啥人喜愛性命，愛長歲壽通享福，著禁家己的舌，無講歹話；禁止舌唇，無講詭詐。著拒絕歹，做好事，熱心追求和平。上主的目睭看顧義人，伊的耳孔聽𪜶的祈禱。上主對做歹的人變面，對世間擦消𪜶的名。上主聽義人的求叫，救𪜶脫離一切的艱難。上主親近心靈破碎的人，拯救心痛悔的人。義人有真濟苦難，毋過上主救𪜶攏脫離。上主保全𪜶攏總的骨頭，一支攏無拍折。罪惡會害死歹人，怨恨義人的會受定罪。上主救贖伊的僕人，倚靠伊的人，連一個攏袂受定罪。咱今仔讀的聖經節佇詩篇第26篇到第34篇。